กันมาฝากนำ ก็คือไปกินงานไปอิหยังนี่ล่ะ ไปนั่งเบิ่งเขานะคะ เพราะว่าก็ไปนั่งเบิ่งเขา ก็เลยมีคนหนึ่งเป็นรุ่นน้องมา "เอ้า เจ้าคือบ่ไปซื้อมากิน" เพิ่นก็เลยว่าเพิ่นบ่มีเงิน เพิ่นบ่มีเงิน เขาก็เลยเอาเงินให้เพิ่น จกเงินมาให้เพิ่น ผันเป็นเงิน นับเบิ่งมี 8 บาทพี่น้อง ก็เลยพากันตีกับพ่อว่า 80 เนาะค่ะ หรือว่าพี่น้องว่าจะเป็นตัวใด 80 ก็เลยอยู่ในตัวเลขของพ่อพอดี เพราะว่ามันอยู่ในนี่พอดี เพิ่นก็ให้ 80 หรือว่าเลขจะเข้าแล้ว เพราะว่าเพิ่นก็ได้เงินนำเขานะคะ เอานี่ล่ะค่ะ ตัวเลขแนวทางของพ่อมื้อนี้ตำลาวนะคะพี่น้อง ตำลาวกับพ่อบ่ประสงค์ออกนามนะคะ ก็มีเข้ามีหลุด